الاب والابن والروح القدس الاله الواحد امين. يقول معلمنا بولس الرسول: الرياضه الجسديه نافعه لقليل. من اجل هذا ايضا الرياضه الروحيه هي مطلبنا الاول، ولكن الرياضه الجسديه مطلوبه لكل الشباب. من اجل ذلك تعقد كنيستنا القبطيه الارثوذكسيه باليونان يوما حافلا رياضيا في نادي من اشهر نوادي وملاعب أثينا، وهو في تبع منطقة رندي. كنيسة تدعو كل الشباب والرياضيين حبانا ان هم يشاركوا في اليوم دوت، وهينبسطوا جدا وهيلعبوا. هيبقى يوم محبة ويوم شركة ويوم فرح كلنا مع بعض، ووجود الآباء الكهنة وتعضيد طبعا سيدنا نيافة الأنبا بافلوس والآباء أبونا يحنس وأبونا ثيودور وأبونا إريناوس مهتم جدا بالموضوع، وإن شاء الله دي تبقى بداية موفقة. الدعوة عامة لكل أحبائنا الشباب والأسر اللي تحب تشارك. هيبقى يوم حافل رياضي، لكن هنبدأه روحيا ونختمه روحيا إن شاء الله، ونتمنى لكم التوفيق والبركة. ومحدش يأخر، الميعاد من الساعة 9 لحد الساعة 12 حسب مواعيد النادي. رجاء محدش يتأخر عن الميعاد. كل الشباب اللي هيشارك باللعب أو بأي نوع من الأنشطة الرياضية الأخرى الكل مرحب به، والكل هنفرح كلنا في يوم محبة وفرح مع بعض. كل سنة وانتم طيبين، ونرجو نجاح لهذا اليوم، ونرجو تكرار أيضا في نجاح وتكراره في مواعيد منظمة. ربنا يبارك حياتكم. بتمنى لكم وقت ممتع ويوم ممتع، ويوم 25 ديسمبر يوم الأربعاء القادم الساعة 9 في ملاعب رندي. كل سنة وانتم طيبين. Στο όνομα του Πατρός και του Υιού και του Αγίου Πνεύματος, αμήν. Ο αθλητισμός είναι ωραίο πράγμα, είναι θετικό πράγμα να βγάζουμε την ενέργειά μας εύστοχα και θετικά. Γι' αυτό η Εκκλησία μας διοργανώνει στις Τετάρτη 25 Ενάτου την πρώτη αθλητική μέρα για την Εκκλησία μας. Θέλουν να συμμετάσχουν όλοι, γονείς, παιδιά, μικροί, μεγάλοι, αυτοί που θα συμμετάσχουν στους αγώνες, αυτοί που θα είναι σε κάποια άλλη δραστηριότητα, κάποια άλλη προετοιμασία. Θέλουμε να έρθετε όλοι, ό,τι κάνουμε να το κάνουμε μέσω της Εκκλησίας και της ευλογίας του Χριστού, και να βοηθήσουμε όλοι ώστε να γίνεται συστηματικά αυτό κάθε μήνα, άμα μπορέσουμε να το κάνουμε, να υπάρχει μια αθλητική ημέρα για την Εκκλησία. Αυτό γίνεται για πρώτη φορά. Θέλουμε όλοι να βοηθήσουμε όσο μπορούμε ώστε να γίνει ωραία, πετυχημένα. Θα είμαστε και εμείς εκεί να βοηθήσουμε τα παιδιά, να είμαστε μαζί σας, και για ό,τι κάνετε στη ζωή σας επίσης θα μας βρείτε δίπλα σας. Γι' αυτό θέλω όλοι να έρθετε, και θέλω να ευχαριστήσω όλους από τα παιδιά όσοι βοηθήσανε, τον Σεβασμιότατο, τον Σαϊέντνα, τον πατήρ Μάρκος, τους άλλους πατέρες, τον Αμπούνα Θεοδόρο, τον Αμπούνα Ιάχνης, που βοηθήσανε πάρα πολύ για να γίνει αυτή η μέρα. Σας περιμένουμε όλοι μαζί να περάσουμε καλά. Χρόνια πολλά σε όλους.